สวัสดีครับขอต้อนรับคุณผู้ชมนะครับเข้าสู่รายการฝรั่งเดย์กับเรา2คนผมแกเปอร์ครับเจริญครับแน่นอนว่าวันนี้นะฮะรายการฝรั่งเดย์ของเราเนี่ยพาคุณผู้ชมนะครับมาอยู่บนสายการบินฝรั่งเดย์เหมือนเดิมซึ่งวันนี้กัปตันแคลเรนกับโคพายลอตของแกเนี่ยเราเรียกว่ามาพักฮอลิเดย์กันหน่อยนะฮะก็เลยนั่งเครื่องบินแต่ว่านอกจากที่จะมานั่งเครื่องบินแล้วเนี่ยเรายังมีศัพท์ภาษาอังกฤษอีกมากมายนะครับให้คุณผู้ชมได้เรียนรู้เพราะว่าภาษาอังกฤษอยู่รอบตัวเราใช่นะครับไม่ว่าจะหันไปไหนแล้วยิ่งอยู่บนสายการบินแบบนี้ผมว่าหลายคนเคยประสบปัญหาที่ว่าจะพูดสื่อสารกับแอร์โฮสเตสยังไงเดี๋ยวเรามาเรียนรู้ศัพท์ภาษาอังกฤษกันนะฮะว่าจริงๆแล้วเวลาอยู่บนเครื่องบินจะเจอภาษาอังกฤษในหลากหลายรูปแบบมากๆอ่ะอย่างปกติก่อนเลยเวลาอยู่บนเครื่องบินที่เราได้ยินบ่อยคือแอร์โฮสเตสมันจะพูดว่าขอเที่ยวทิปคุณจะเอากาแฟหรือจะเอาชาดี อ่ะฮะแล้วมีคำอะไรอีก You said air hostess ใช่ไหม air hostess Okay I would call him or her a flight attendant flight attendant Yeah that's right and thenAll of the flight attendants together would be the cabin crew. Cabin crew. Yeah. Because the cabin is where all of the passengers sit. The whole thing, that's the cabin. And then they are the crew, the team. The team, For the cabin, so they are the cabin crew. อย่างสมมุติว่าเราจะต้องเวลาขอแบบ orange juice, water. Yeah. เราจะพูดกับแอร์โฮสเตสว่าไง Hello yeah. I want water You can press the button And then just excuse me Excuse me คือคำสุภาพ May I have some water please May I have Some water please Some water please Some water please นะฮะ Or when I'm flying I always ask May I have some eye shades Eye shade คือที่ปิดตา Because I like to sleep ผ้าห่มผ้าห่มOh, blanket. Blanket. A blanket. Yeah. So, may I have a blanket, a pillow, and some eye shades, please? จะบอกคุณผู้ชมแบบนี้ครับว่าหลายคนเวลาขึ้นเครื่องไม่ใช่หลายคนอาจจะเป็นผมคนเดียวก็เลยขึ้นเครื่องแล้วอยากจะบอก air hostess ว่า I want blanket. Yeah. Blanket. แต่วันนั้นผมขึ้นสายการบินที่เป็นระดับ international มากๆฝรั่งทั้งลำเลยครับผมไม่ได้ทำว่า sorry excuse one more จริงๆแล้วถ้าคุณพูดภาษาอังกฤษไม่เก่งพูดแบบนี้ก็ได้แต่พูด I want a blanket ก็ได้แต่มันไม่สุภาพใช่ไม่สุภาพแต่ air hostess จะรู้ว่าคุณพูดภาษาอังกฤษไม่เก่งแต่ไม่เป็นไรถ้าคุณอยากพูดสุภาพที่สุด excuse meMay I please have ว่าไปนะฮะโอเคแล้วมีคำศัพท์อื่นไหมฮะ another มีคำศัพท์เยอะin the bathrooms ห้องน้ำห้องน้ำ in the ห้องน้ำคำศัพท์สุภาพที่สุดสำหรับห้องน้ำ which is lavatory ใช่ it's สุภาพมาก lavatory so if you see the word lavatoryแปลว่าห้องน้ำแล้วก็ห้องน้ำที่เครื่องบินมีป้ายใช่ไหมมีป้ายใช่ it's going to say vacant which means ว่าง or it's going to say something like not available or maybe it will say in use แต่ไม่มีนะที่เราจะขึ้นเครื่องบินแล้วจะเห็นว่า open close no ไม่มีit will not say open or closed it will probably say vacant or not vacant or unavailable แล้วในกรณีที่เครื่องบินถึงสถานที่แล้ว so right after the captain says cabin crew prepare for landing so we come down and we have arrived soThe plane will go to the gate. ประตูyou use ประตู door. But in English, we don't say door. We say the gate. The gate. What's next? We have to get all of our stuff. Mm-hmm. We leave the plane, and then we need to go to baggage claim. Baggage claim. So if you checked a bag under the plane, then you need to go to...baggage claim or luggage claim same thing and then you need to get your bag นอกเหนือจากนี้จะมีในเรื่องของศัพท์ต่างๆที่เกี่ยวกับความปลอดภัยคือ safety that's very important on airplanes obviously so this one the seat belt and then when you are taking off and when you are landing your seatneeds to be completely upright you cannot have your seat
recline. ให้นั่งหลังตรงถ้าเกิดขึ้นแล้วเราสามารถปรับเบาะนอนได้ So it needs to be upright. It cannot be reclined. Uh-huh. Okay. Your window shade needs to be up. Oh. And your seat belt needs to be fastened. Fastened. Okay. แล้วก็ยังมีคำว่าOh, the oxygen. Oh, oxygen mask. Ah, so in case of an emergency, uh-huh. The oxygen masks will come down, and you need to put it over your face and put it behind your head. Uh-huh. Very. The last thing underneath your seat is going to be a life jacket. Life jacket. Yeah. So in case the plane lands in water, which is not a good thing. Not good. A life jacket can also be called a life preserver. Whoa. Preserver. Right. Okay. ถ้าไม่จำเป็นไม่ต้องใช้มันนะครับเพราะว่าไม่มีความจำเป็นต้องใช้ใดๆทั้งสิ้นนะ When there is an emergency, it is not important what the name is. Just put it on. Okay. นั่นก็เป็นศัพท์ภาษาอังกฤษที่ควรรู้บนเครื่องบินนะฮะก็เป็นศัพท์พื้นฐานทั่วไปที่หลายๆคนผมคิดว่าใครที่เคยขึ้นเครื่องบินเนี่ยก็จะรู้อยู่แล้วว่าจะมีศัพท์ต่างๆเหล่านี้เนี่ยให้คุ้นหูมากมายแต่ว่ายังจะมีศัพท์อื่นๆอีกมากมายนะครับแต่ว่าเราอาจจะพูดในที่นี้ไม่หมดแต่ว่าถ้าใครจะขึ้นเครื่องบินในแต่ละครั้งแล้วก็อย่าลืมนะครับลองดูศัพท์ดูความหมายดีๆนะครับเพื่อความถูกต้องและความปลอดภัยเองครับและในวันนี้นะครับผมต้องขอขอบคุณสารที่ถ่ายทำแบบนี้นะครับที่ Fly Experience ที่เกตเวย์เอกมัยนั่นเองครับก็เรา2คนก็วันนี้ถือว่าให้ความรู้สาระไปเต็มที่แล้วนะครับเจอกันใหม่นะฮะในสัปดาห์หน้านะครับทุกวันอังคารเวลา 5:00 น.กับผมครับและเคเลนครับทาง bugaboo.tv ครับจะลืมนะฮะต้อง subscribe yeah. comment like share กับแม่แชร์กับพ่อให้พ่อดูด้วยดูทั้ง family my son my parents everybody okay see you next time สวัสดีครับ bugaboo.tv